안녕하세요. 저는 지금 48시간 프리패스로 이번에는 포레스트 판타지아를 왔어요. 여기는 제가 처음 제주 왔을 때는 그냥 제주 조각공원으로 해서 주간에만 했었는데, 이제 몇 년 전에 포레스트 판타지아라고 해서 이렇게 화려한 조명과 볼거리, 조각품들이 되게 밤에도 이쁘게 꾸며져 있거든요. 그래서 제주도는 사실 그렇게 밤에 볼 게 많지 않거든요. 그래서 제가 이제 이런 걸 많이 찾아다녔는데, 저는 여기랑 거기 서귀포 천지연폭포를 밤에 많이 가요. 그리고 제가 이제 가족들 여행 오기 전에 우리 아이들이, 조카들이 놀 수 있는 곳인지 한 번 더 제가 먼저 가보거든요. 근데 여기는 정말 예쁜 곳이었어요. 저 또 갑니다.